맞아, 또 홍합이야. 안녕, 강화도 아저씨야. 오늘은 겨울에 찍어놓은 영상 가져와 봤어. 추운 날 밖에서 장작불 피워서 양은 솥에 라면 끓여 먹어보려고. 일단 소단에 홍합이 펄펄 끓기 시작하면 스프 먼저 넣어줄 거야. 참 라면은 안성탕면이야. 그 다음 스프가 홍합 국물과 어우러져 맛있는 냄새를 풍기기 시작하면 라면을 투하해. 장작불 화력이 강력하니 화상 조심하고. 참고로 난 손등에 털이 다 탔어. 이제 익었겠다 싶을 때쯤 소뚜껑을 열어 북자로 면발을 살짝 누르면서 풀어줘. 잘 풀어지면 맛있게 있었다는 신호야. 모락모락 올라오는 수증기가 내 식욕을 더 자극해. 이제 더는 못 참아. 지금이야. 완성이야. 미안하지만 면치기 영상은 없어. 아직 초보라 편집 실력이 부족해. 구독과 좋아요로 나에게 힘을 실어줘. 이상 마니산 방송국에서 강화도 아저씨였어.